U, V, W, W, B, C, D, E, F. বেটি, পড়ছি, পড়। তোর মা কা, তোর মা? ঠিক আছে, পড়। মা, মোক ভুক লাগিছে। ভোক লাগিছে তো মুই কি করিম, হ্যাঁ? তোর বাপ কি মোক কামাই করবা যাবা দেছে না নিজে কাম করছে? সন্ধ্যা লাগিল নি, দারু খাই আসিল। ঘর যে চাল ডাল কিছু নি ছে, একখান নি চিন্তা ছে ওর। ছুয়াটা ছে, ভুকে যে দাঁড়াছে ছুয়াটা, ওর কেউ হুঁশছে, কোনো হুঁশে নি ছে। মোকও নি কামাই করবা যাবা দিবে, ও নি যাবে। মুই যে কি করি মালা, কিছুই নি বুঝা পারছু। মোক ভোক লাগিছে, মুই ভাত খাম। তোর ভোক লাগিছে না কি লাগিছে, মুই ওলা কিছুই নি জানু। যা তোর বাপক কো, মুই ওলা কিছুই নি জানু। তোমার রং আর তামাশা লাগে। কিনা নেবো। কি ছে ওলা? কি? কি এই যে কি ইলা? ইলা নিয়ে এসো মুই, লে যা। কাকু, ইলানে মোক খুব ভোক লাগেছে, কিছু খাবার দে। মোর বাবা কাল দারু খাবা গেছিল, চাউলে নি আনে, মোর মা ভাতে নি আনে। মোক খুব ভোক লাগেছে, কিছু খাবার দে না কাকা। এটা দিল না নাই, এটা মুই লে লেছু, হ্যাঁ? আর রাখে দিছু এটা মুই, আর তোকে এর জয় বদল মুই সাদা দিছু, বুঝে পারলো? লে যা। আমার আজকে কি দশা পড়ছে বেটি? তোর মুখত মুই ঘরাকে নি দিবা পারছু বেটি। মুই যে কি করিম? বেটি, ইলা কি করে আছিস তুই? নোংরা জিনিস, ছি, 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 ছি। ফালা, ফালা। ফালা বেটি, ফালা, ছি, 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 ইলা ফালা। ফালা, ফালা, ফালা। নি ফালাম মুই ইলা। কেন নি ফেলাবো বেটি? ইলা নোংরা জিনিস, ছি, ছি, ইলা চুলকানি হবে, ইলা ফেলা, ফেলা, ফেলা। ফেলা দে, ফেলা দে। ইলা মুই নি ফালাম। ইলা মুই দোকানদারক দিম, ইলা দিলে চাল দিবে। আমার মোর মা ভাত না আনবে, আমার খামো। তুই তো কামাই নি করবা যাসি না। বেটি, মুই আর দারু নি খাম আর, দারু আর কোনোদিনও নি খাম বেটি, মুই এখন কাম করিম বেটি। চ, চ, চ বেটি, চ। মুই কেনং বাপ আর কেনং ভাতার, যে তোমার মুই দুইটা আহার পর্যন্ত তোমাক দিবা নি পারছু মুই। আর আজি যে মুই দৃশ্যটা দেখনু, মোর আর কিচ্ছু কহার নাই। মুই নিজেকে খুব তুচ্ছ ঘৃণা মনে হচ্ছে। বেটি, তোর মুই আজি পর্যন্ত প্রকৃত বাপ হবা পারনু নি বেটি। তুই মোর আজিকা চোখ খুলে দিল বেটি, চোখ খুলে দিল। পুষ্পার মা, মোক ক্ষমা করে দিস। আজি মুই যা দৃশ্য দেখনু, মোক নিজেকে খুব তুচ্ছ বলে মনে হচ্ছে। তুই মোক ক্ষমা করে দিস। তুই ক্ষমা কিবা চাচ্ছি, হ্যাঁ? তুই যে নিজের ভুলটা বুঝা পাইছিস, ওরাই মোর কাছে অনেক। মুই এটাতে সন্তুষ্ট হয়েছি। তুই যদি ভালো করে কাজ কাম করিস, তাহলে তো হামার কোনো অভাবে নি থাকবে। হামার ছুয়াটার মুখে দুটা আহার তুলবা পামো। তুই তো ওলা বুঝাই নি পারছি। আর যে তুই বুঝা পালো, এটাই মোর ঠিনা অনেক। পুষ্পার মা, এই ছুয়াটা আজিকা মোর চোখলা খুলে দিল। বেটি, তোর মুই আজি দিয়ে কোনো অভাব হবা দিমনি। তোক ভিলখান মুই পড়াশোনা করাম। তোর খাওয়া দাওয়ারও কোনো অভাব আর হবা দিমনি। তুই যিরো খাবা চাবো সিরোই তোক খিলাম বেটি। তুই তাও আর অন্য করে বেড়াইস না। তুই মোর আজি চোখ খুলে দিল বেটি। মোর নিজেকে আজ খুব তুচ্ছ বলে মনে হচ্ছে। বাবা, আর মোর কিছু নি লাগবে, তুই খালি দারু খাইস না, মুই উড়াই যাও। ও বেটি। বেটি, তোক মুই কথা দিনু, আর কোনোদিনও মুই দারু খাম নি। তোকে এখন মুই ভালো করে লেখাপড়া করাম। দণ্ডবত বন্ধুগণ, তোমার যদি এই ভিডিওখান ভালো লাগে তাহলে একখান লাইক করে দিবেন, কমেন্ট করে দিবেন আর শেয়ার করে দিবেন। আর তোমার আগতে আর কি কি ভিডিও দরকার তা সেটা কমেন্টে কয়ে দিবেন। যদি তোমার নতুন হয়ে থাকেন আর ভিডিওটি যদি তোমার ভালো লাগে তাহলে সাবস্ক্রাইব করে দিবেন এবং সাবস্ক্রাইবের পাশে যে বেল আইকনটা আছে ওটা টিপে দিবেন। দণ্ডবত।